އަޅުގަނޑަށް ކިޔަނީ ނައުފަލް މޫސާ. އަޅުގަނޑު މި ސްވިމިންގެ ކޯޗިންގެ ހަޔާތަށް މި ނިކުމެވުނީ 2000 ވަނަ އަހަރުން ފެށިގެން، 2000 ވަނަ އަހަރުން ފެށިގެން އިންޓަ ސްކޫލް މުބާރާތްތައް ފެތުމަށްފަހު، ރާއްޖޭގެ ގައުމީ މުބާރާތްތައް ވެސް ފަށާ އަދި ރާއްޖޭގެ ގައުމީ ޓީމުގެ ފެތުންތެރި ގޮތުން ސައުދި އަރަބިއާއަށް ވެސް ގޮސް، ހަމަ އޭރުއްސުރެން ވެސް ކޯޗިންގެ ދާއިރާގަ މި އުޅެނީ. އަޅުގަނޑުގެ ބޮޑު ބައި މި ހޭދަކޮށްލީ ކޯޗިންގ މާލޭގަ ސްކޫލް ކުދިންނަށް ފަތަން ދަސްކޮށްދޭން. އެކަމަކުވެސް އަޅުގަނޑު ވިސްނާލީ ވިސްނުމުގަ މި ރާއްޖޭގެ އެކި އަތޮޅުތަކަށް ވެސް މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގަން، ކުދިންނަށް ފަތަން ދަސްކޮށްދިނުމުގެ ޝައުގުވެރިކަން އޮތް. ކޮންމެސް ބޭފުޅަކު މި ކަންކަމަށް އިސްނަގައިގެން އަތޮޅު ތެރޭގަ މިހާ ފުޅާކޮށް މިކަންތައްތައް ކުރަން، ޔަނީ އަތޮޅުތަކަށް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ރާއްޖޭގެ އަތޮޅުތަކުގަ މިހާރު މި ސްވިމިން ކުދިންނަށް ފަތަން ދަސްކޮށްދޭން ޕްރޮގްރާމްތައް މި ހިންގަނީ. އޭގެ ތެރޭގަ ޅަވިޔަނި އަތޮޅު، ގާފް ދާލް ތިނަދޫ، ގާފް އަލިފް ކޮނޑޭ، މިހެން ގޮސް ވަރަށް ގިނަ ރަށްރަށުގަ ޕްރޮގްރާމްތައް ހިންގަން. މި ގާތްގަނޑަކަށް މުޅި ޖުމްލަ މިއަދާ ހަމަޔަށް 25,000 ނުވަތަ 30,000 ކުދިންނަށް ފަތަން ދަސްކޮށްދެވިދާނެ. އެއީ ގާތްގަނޑަކަށް 25އަކަށް އަހަރު މި ހޭދަކުރީ ފަތަން ދަސްކޮށްދިނުމުގަ. ރާއްޖޭގެ ފެތުމުގެ ހާލަތު މިހާރު ވަރަށް ބޮޑަށް ރަނގަޅުވަމުން އެބައާދޭ. ސްވިމިން އެސޯސިއޭޝަނުން ހަމަ ރާއްޖޭގެ އަތޮޅުތަކާ ރަށްރަށުގައި އަދި މާލޭގައިވެސް ހަމަ ކުދިން ޓްރޭނިން ކުރުމުގެ ފުރުސަތުތައް ހަމަ ހޯދައިދިނުމަށްޓަކާ ސްވިމިން އެސޯސިއޭޝަނުން ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރުވާ. ހަމަ އެ ހުރިހާ ފެތުންތެރިންނަކީ ރާއްޖޭން ބޭރުގަ ފަތައިގެން ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށްޓަކާ އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ތަނަކަށް ވާނެ ސްވިމިން އެސޯސިއޭޝަން. އަޅުގަނޑަށް މިވަގުތު އެންމެ ބޮޑަށް ހިތްހަމަޖެހޭ ކަމަކީ، ރާއްޖޭގަ އެންމެ ގިނަ ކުދިންނަށް ފަތަން ދަސްކޮށްދިން ސްވިމިން އިންސްޓްރަކްޓަރަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިވަގުތު ހަމަ އަޅުގަނޑު ވެސް ހިމެނޭނެ. އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިންނަށް މިހާރު މިދަނީ ހަމަ ފަތަން ދަސްކޮށްދޭން. އެއީ އަޅުގަނޑު މިވަގުތު އެންމެ އުފާވާ ކަމަކީ. އަދި ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑު ބޭނުންވަނީ ރާއްޖޭގަ މިވަގުތު އެންމެ ގިނަ ކުދިންނަށް ފަތަން ދަސްކޮށްދިން ސްވިމިން އިންސްޓްރަކްޓަރގެ މަގާމުގަ އަބަދާ އަބަދުވެސް އަޅުގަނޑު